만군의 여호와께서 이와 같이 말씀하시되 너희는 잘 생각해보고 곡하는 부녀를 불러오며 또 사람을 보내 지혜로운 부녀를 불러오되. 오늘 저와 여러분은 예레미야 9장 17절 이하의 말씀으로 감정에 뒤엉킨 모닥불이라는 제목으로 은혜를 받겠습니다. 하나님 말씀은 감정을 솟아나서 감정으로 받는 것이 아니라 감정을 맞춰서 받았을 때 내가 이것이 평정심이 생겨서 개발이 되어집니다. 왜냐하면 감정이 격해 있는 것은 급하다 소리거든요. 오늘 보면 그래요. 그래도 예레미야는 부드럽게 말씀을 증거했다고 그래요. 에스겔은 직설적으로 증거했다고 그래요. 에스겔은 바두개, 사독의 후손이었고요. 예레미야는 실기야 제사장의 후손이었습니다. 오늘 예레미야 9장에는 내용이 에스겔서 8장 9장하고 왕하 21장서부터 23장까지라고 그랬죠. 그래서 마음속에 성전 안에 뭐가 가득했다고 그랬죠? 우상이 가득했다 이 말이죠. 이게 무엇이냐? 교회에서만 성도 같고 밖에 나가서는 성도가 아닌 거예요. 그러니까 밖에 나가서 성도가 아니니까 악령들이 나를 두려워하지 않아요. 악령에 지배받는 사람들은 세속적인 사람, 성령의 지배를 받는 분들은 성도, 그죠? 그런 걸 말하는 거죠. 북문에는 투기를 하는 아스타로를 금식하면서 여인들이 섬겼고, 그죠? 한 주간 동안 내. 그러니까 우리 마음속엔 이런 것들이 있다는 거예요. 근심이 있고. 그래서 묵상을 이렇게 한번 해봤습니다. 하나님 그렇게 말씀하십니다. 야, 성경 구약은 6,000년 걸렸는데 6,000년 동안 시행착오 겸 모든 시험을 다 임상실험을 다 했는데 지금 이 시대에 그거 안 믿는다 구약이라고 그러셔요. 하나님이 구약이라고 그거 안 믿는다? 어떤 분 율법이라고 안 믿는다? 요즘에는 그런 시대라고 아니라고 안 믿는다? 다 이런 분들은 어떻게 해야 돼요? 그러니까 운명할 때 힘들다. 지금은 막 잘 살겠지. 근데 운명은 내가 악하고 싸워서 성령님의 뜻을 영접해야 되거든요. 그런데 너무 쉬워요. 주의정 처방은. 성경은 너무 쉬워요. 쉬우니까 안 하고 그 다음에 난처하니까 내 생각을 갖다가 성경을 희화화 시켜갖고 내가 편견대로는 거예요. 그래서 여러분 믿음에는 운명을 지배하는 힘을 넣어주셨어요. 에? 운명이 뭐예요? 나는 이런 부모를 만났어. 나는 이런 직장에 다녀. 나는 머리가 좀 안 좋아. 나는 성격이 안 좋아. 성격이 안 좋은 게 아니라 어둠의 권세한테 지배받아요. 여러분 묵상도 해봤습니다. 왜 이렇게 우리 민족들은 독립하고 그러려면 막 칼 갖고 싸우고 그 다음에 총 갖고 싸우고 자결을 하고 이러셨습니까? 그러니까 그들은 율법으로 따라서 그렇다 그래요. 그런데 은혜를 받으면 연필로 이긴다는 거예요. 연필로. 글로. 그죠? 그 어떤 분은 그렇게 말씀했잖아요. 남자 자식이 칼을 뺐으면 거기서 죽어라. 이러면 이게 율법이에요. 멋있는 것 같지만 하나님이 계획하신 그 사람의 인생이 없어요. 여러분. 그래서 내가 온유하고 겸손하고 어떻게 말할까? 그죠? 감정으로 이기는 것보다는 글로 이기고 말로 이기고 그죠? 언어로 이기고 이런 거로 이기는 거예요. 에? 말이 센 말일수록 그 사람은 세게 행동하기 때문에 잘못하면 자결을 하든지 그죠? 누구를 죽이든지. 근데 가만히 생각해 보면 그거는 다 정치고 뭐고 그런 건 다 세속적인 사람 관점이지 우리는 성경 정치로 들어가야 돼요. 아, 내가 고난받는 거는 예레미야서에서 어디가 있을까? 그죠? 여러분 우리가
설교로 고치는 거는, 설교를 받아서 고치는 거는 너무 쉬운데, 내가 이걸 못 고치면 환경에 얻어맞고 고난에 얻어맞고 고통에 얻어맞고, 그래서 매질 당하는 것이 이제 단련이 돼서 어느 정도 고통은 다 감당을 해요. 그래서 자꾸 하나님 어떻게 되죠? 고통을 자꾸 높여요. 고통을. 에? 그거 이거 하지 말래요. 아멘. 그거 하지 말라고 했다면 힘들잖아요. 이것도 못 오고 살아가느냐고 도대체. 근데 하나님이 이분만큼은 이건 하지 말래요. 에스더예요, 그런 분들. 에스더. 그죠? 에스더는 세속적으로 타협을 했으면 성경의 기록이 안 돼요. 그리고 고아로 출생해서 이 땅에서 연단받은 결과가 하나도 없어요. 먹고도 편안하게 죽었더라. 그죠? 외삼촌 한 분 있고 혈혈단신 아무도 없어요. 그죠? 믿음이 좋은 게 뭐냐? 성경을 지식으로 믿지 말고 재산으로 믿어보세요. 재산은 자꾸 늘리려고 합니다. 자꾸 믿음을 늘리려고, 그 은혜를 늘리려고 그러고, 그죠? 그래서 뭡니까? 율법 안에 갇혀 있는 사람들은 형식만 지키고 고정관념이 강해요. 율법에서 나와서 이 율법을 부려먹는데 은혜로 부려먹어야 돼요. 율법은 은혜의 도구입니다. 은혜는 하늘나라의 어휘력, 율법은 이 땅의 사상. 그죠? 하나 더하기 하나는 둘밖에 안 돼요. 율법은. 그러니까 나를 믿으니까 나의 고단한 육체만 밥 먹고 살아가는 거예요. 오늘도 저도 여러분도 큰 깨달음. 그래서 감정에 뒤엉킨 모닥불. 예레미야는 폭포수 같은 예언을 계속 내려보냅니다. 근데 남유다 왕국 백성들은 이것이 감정에 뒤엉켜 있어요. 그죠? 뭐 하느냐고 그러는 거죠. 여러분, 하나님 말씀은 듣고자 하면 들리고, 보고자 하면 보고, 느끼고자 하면 느껴져요. 왜요? 구하고 찾고 묻는 것이기 때문에. 기도가 맥없이 하면 하나님도 맥이 없어요. 기도는 여러분, 하늘에 계신 우리 아버지요, 아버지가 돼야 돼요. 하나님만 되어지면 두려워요. 하샤마임, 여기에 안 계시고 하늘에 계신데 그 하늘을 압축해서 우리에게 준 선물이 심장입니다. 심장에 양심이 들어있는데 양심을 꺼내서 씻는 것을 회개라고 그럽니다. 에? 그리고 양심이 깨끗해지니까 마귀가 틈을 못 타요. 슬쩍슬쩍 넘어가시는 분들은 이거 해결하려면 참 힘들거든요. 참 힘들어요. 왜요? 감정의 곳간에다가 차곡차곡 쌓아놔서, 응? 이 감정은 누르면 누를수록 폭발력이 강해요. 상대방이 강자면 내가 참지만 약자가 될 때는 보복해요. 그래서 생명책에 영원히 상금이 기록이 안 되는 거예요. 요셉은 강자가 됐어도 어떻게 됐죠? 약자인 것처럼 마인드를 고치지 않고 살아갔어요. 불쌍한 사람을 나로 생각하고 느꼈으니까 그게 긍휼이에요. 헤세드. 황새가 50일 만에 자식을 낳아 독립시켜서 날아가게 하다. 헤세드. 인의 긍휼. 이제 이사야 선지자는 60년 동안 사역을 했습니다. BC 739년부터 680년까지. 출신지 사역은 예루살렘이고요. 사역 대상은 유다 백성이고요. 역사적인 배경은 유다 왕 아하스와 히스기야 시대였습니다. 종교적인 배경은 우상 숭배의 형식적 예배가 만연했습니다. 형식적 예배가 뭐죠? 내 문제를 끄집어내놓고 주님한테 해결받지 못한 거예요. 그냥 행사로 치르고 간 거예요. 예배 시간에 행사로 치르고 가면은 남는 것이 없고, 여러분 은혜가 뭔지 아십니까? 죄를 세일해서 팔아먹는 거예요. 죄를, 죄. 네. 그거 아무것도 아니야? 그럼 아무것도 아닌 거예요. 최종 이렇게 정해놓으면 그게 크로노스예요. 그죠?
제우스의 아버지가 크로노스예요. 제우스의 막내 아들이 크로노스예요. 카이로스예요. 그죠? 운명을 이기게끔 만들어줬어요. 고깝지가 않아요, 그 말이. 이긴 거예요. 크로노스로 간 거예요. 형식이라는 율법은 다 지켰는데 율법 안에 들어갔어요. 율법 안에 들어가서 형식화로 만들어 놓으니까 형식은 여러분 내용 파악을 못해요. 은혜 받아야 내용 파악을 하죠. 이거는 내 거구나. 이건 내가 못한 거구나. 언젠가는 하고 가야 되니까 지금 해야 되겠다. 그죠? 믿음이라는 것은 첫 걸음이 중요해요. 그죠? 믿음을 번쩍번쩍 해서 이렇게 가는 것이 아니라 첫 걸음을 띄어야 하나님이 거기서 어떻게 하죠? 스피드를 주세요. 믿음의 스피드는 순간적인 찰나적인 지혜입니다. 찰나적인 선택권. 다 하기는 그렇고요. 그래서 이사야가 이제 60년 사역을 했습니다. 그 다음에 예레미야입니다. 48년 사역했습니다. 이사야는 여호와는 구원자이시다. 예레미야는 여호와가 보내주셨다. BC 627년부터 580년, 그래서 48년간 했는데 예루살렘과 애굽에서 했습니다. 그러니까 이제 남유다 왕국 백성들이나 북이스라엘을 보면은 선지자들을 17명 보냈습니다. 사사를 15명 보냈습니다. 그렇게 보냈어도 복음이 이어지지가 않아요. 30년 안에 따라가는 거는 그냥 봐주고 사사 보낼 때. 그렇게 30년 만에 이제 하나님이 어떻게 하셨다고 했죠? 심판하셨다고 그랬죠? 이제 죄를 집니다. 그럼 노예를 만듭니다. 그러면 간구를 합니다. 그러면 구원을 해줍니다. 그러면 또 망각을 합니다. 그러면 또 죄를 집니다. 사사시대 때 어떻게 해요? 민족적으로, 개인적으로 불러드립니다. 시험이 옵니다. 영혼의 고통이 옵니다. 간구를 합니다. 하나님의 도움을 받습니다. 그렇게 하고 나면 나태해집니다. 그렇게 하고 나서 복음을 주면 또 시험이 듭니다. 이게 개인적인 사이클이에요. 라이프 사이클. 먼저 온 거는 민족적인 라이프 사이클. 지금으로 말하면 민족적이라는 것보다도 교회별로. 그죠? 교회별로. 그래서 이사야는 150년 전에 바벨론으로 끌려간다고 복음을 준 거잖아요. 이사야는 히스기야를 예언해 줘가지고 왕하 20장에 또 이사야 38장에 15년을 더 살게 만들어줬는데 그 더 사는 기간에 므낫세가 태어나는데 므낫세가 거기서 나와서 이사야를 톱으로 널빤지를 위아래 깔고 토비로 쓸어서 순교를 시킵니다. 예레미야는 이제 애굽에서 돌팔매질 당해가지고 민족들한테, 유대인들한테 죽습니다. 그래서 이제 사역은 48년이고요. 그 다음에 세 번째는 다니엘입니다. 다니엘은 하나님의 나의 심판자, 하나님은 나의 심판자. 무려 76년 동안 사역을 합니다. BC 605년부터 530년까지. 그래서 76년 동안 사역을 하는데 대단한 믿음이었죠. 다니엘은 왕족이었는데, 그죠? 풀무불에 들어가도 끄떡 않고 사자굴에 들어가도 끄떡 않고. 그러니까 여러분, 믿음은 한 번 합격하면 계속 합격하게 만들어주세요. 우리가 합격하는 게 아니에요. 어? 그런 걸 여쭤본 거예요. 제가. 하나님, 왜 아브라함을 믿음 없게 만들어가지고 사라를 애굽에서 이렇게 바로한테 뺏길 그런 분위기를 만들었어요. 그러니까 사라의 믿음을 봤다는 거예요. 사라가 여기서 인간적인 사상이 나오느냐? 에? 야, 풀무불에 10번 들어가는데 뭐가 그렇게 두렵겠냐? 그죠? 그러니까 인간은 핑계를 대려고 하면 책임을 안 져요. 책임을 지는 게 믿음입니다. 그죠? 그래서 성경이 이렇게 보면은 참 임상실험을 다 한 거예요, 지금. 에? 임상실험을 다 했는데 계속 민족의 조상들이 계속 실패하고 실수하고 실패하고 실수하고 이렇게 와서 그거를 우리가 유전으로 받아들인 거예요. 그리고 말씀을 써놓기만 해요. 뭐라고 하기만 해요. 그죠? 그거를 뭐라고 하면 율법신앙이라고 그러는 거예요. 나 이만큼 알으니까 니들 잘해. 에? 내가 이런 걸 했더니 이렇게 되어졌었고. 그죠? 율법은 은혜의 도구래요. 에? 팍 뚫고 나가는 거예요, 율법으로. 은혜는 뭐예요? 상처받지 않는 거예요.
예? 율법은 추진력이에요. 율법이 없으면 어떻게 할 수가 없잖아요. 자, 그래서 이제 예레미야 사역은 그때서부터 시작을 하고요. 그래서 이사야는 싹 나의 종 이런 메시아를 이렇게 비유했고요. 예레미야는 의로운 가지, 여호와 우리의 의 이런 뜻이고요. 다니엘은 돌, 인자, 기름 부음 받은 자 이런 뜻이에요. 자, 다니엘은 바벨론에 갔잖아요. 느부갓네살, 벨사살 거쳐서 바사, 다리오 때까지 여러 왕을 거쳐서 총리를 하잖아요. 훌륭한 분 많아요. 느헤미야도 그렇고. 우리가 직장에 얽매여서 하고 싶은 소리 다 하잖아요. 여기서 이렇게 됐어요. 그거에 믿음이 부족해서 그런 거예요. 다니엘이나 느헤미야는 믿음이 충만해서. 왜냐하면 똑같은데 똑같이 어려운 환경 처리해 나가는 게 이게 믿음이거든요. 에? 난처한 걸 난처하지 않게. 그렇죠? 이렇게. 그러니까 여러분, 하나님 말씀을 들으면 고난과 고통과 환경의 지배를 받지를 않아요. 그런데 꼭 환경을 지배를 받아야 우리가 조금 꿈쩍하고 결단도 하고 막 이러잖아요. 그리고 이제 마지막에 에스겔입니다. 에스겔은 BC 593년부터 570년까지 24년간 사역을 합니다. 바벨론 그발 강가에 거기서 이제 했는데 백향목의 연한 가지 이런 뜻이에요. 오실 메시아의 상징성이. 4대 선지서를 좀 비교를 해드렸고 이제 17절 강에 나갑니다. 17절 바라보니까 만군의 여호와께서 이와 같이 말씀하시되. 그러니까 이게 뭐예요? 연약한 20살짜리 예레미야 말이 아니다. 왜 우리가 상처를 받느냐? 저 사람이 나를 미워하니까 목사님이 저렇게 얘기하는 거야. 이렇게 생각을 하니까 적용이 하나도 안 되는 거예요. 6,000년 동안 임상실험을 해서 어느 때 복받고 어느 때 저주받고 어느 때 해결되고 어느 때 전쟁에서 이기고 그러는데 이 성경적인 배경과 이런 거는 다 무시하고 내 기질을 가지고 오니까. 그죠? 그래 하나님은 얼마나 싫어하시겠어요. 그죠? 너 죽을 때 봐. 이러시죠. 왜냐하면 죽음이라는 거는 주님이 도와줘야 이기지 우리가 못 이겨요. 그죠? 넌 깜짝할 사이에 아우 왔습니다. 가셔야 되겠습니다. 얼마나 기쁘겠어요. 에? 그리고 이 땅에서 고난이 많아야 믿음이 커지고 고난이 많아야 이 땅 것에 관심이 별로 없어요. 그죠? 그렇다고 고난을 만들어 갖고 고난 받으라 소리는 아닌데 모든 관점이 주님 관점으로 보고 주님 생각의 관점으로 결정하면서 살아가시라는 거죠. 에? 이와 같이 이와 같이 형용사 부사. 거는 뭐라고 했죠? 구부러진 손을 창문에 넣었다. 구부러진 손을 창문에 넣는 사람. 그러니까 이와 같이라는 것은 9장을 요약을 하면서 남유다 왕국 백성들이 잘 안 지켰다는 거죠. 그죠? 7장 1절부터 3절에 보면 예루살렘 성전에 거기 어딥니까? 예루살렘 성전으로 들어가는 문에 서서 베데스다 연못을 지나서 예루살렘 성전으로 들어가는 문에 서서 복음을 외쳤잖아요. 제사장님들 그렇게 신앙생활하면 안 됩니다. 그렇게 했던 거예요. 지금으로 말하면 교육 전도사가 담임 목사들이 세미나 탁 들어가는데 가관이죠. 에? 그런데 회개의 영을 늘 가지고 살아가는 사람은 자연한테도 음성을 들어서 회개하고 텔레비전에서 오는 그 단어에 듣고서도 회개를 하고 이 지각에다가도 회개의 영을 주셨어요. 산을 바라보고 들을 바라보고 구름을 보고 무지개를 보고 이와 같이 구부러진 손을 창문에 넣으니 얼마나 힘들겠어요. 에? 자, 아마르 예호바 제바트 뭐라고요? 말씀하시되 명령하셨다. 동사 가령 완료 남성 3인칭 단수 원형은 아마르 뭐라고 했죠? 절대형 부정사 명령형 연계형 이라고 그랬죠? 예호바 여호와께서
고유명사, 그죠? 하이야의 소리다. 여호와는 하이야. 바보 접속적 용법. 비록 못 말지라도. 여기도 뭐라고 그랬죠? 절대형, 명령형, 부정사, 연계형. 그러니까 하나님이 그렇게 정해놓으면 우리가 회개로 맞춰야지. 왜 나를 이렇게 지어놨어? 이렇게 할 수 없다는 거죠. 왜 나는 날마다 이런 일만 해도 이렇게 할 수가 없다는 거죠. 그러나 이렇게 묵상을 해보면 내가 여기서 착한 일로 전도하고 착한 일로 사역을 하고 그랬잖아요. 그러면 이게 영원한 상금이야. 세상은 한 번 잘하면 그때 월급 주고 봐라. 근데 하나님한테 한 번 주면 이거는 영원한 상금이에요. 그래서 우리가 이기는 거예요, 이게. 그죠? 믿음은 내 자신을 뛰어넘고 이기는 거예요. 뭘로요? 주님 뜻으로. 지금 내 뜻은 이게 되게 기분 나빠요. 막 다 엎어버려야 돼, 이거 다. 다 엎어버리고 길길이 뛰고 말이야. 너 어디 나왔어? 막 이리 가면서 이렇게 따져야 되는데, 저요, 받아들여야 되겠죠? 아멘. 그죠? 동사적 형용사는 요때 써먹어야 되는데, 동사적 형용사가 노트에서만 있지, 내가 동사는 뭐예요? 사건 지배력. 이런 일이 생겼어요. 아, 이거는 감정에 뒤엉킨 모닥불이구나. 팍 튕기셔갖고 폭탄 만들려고 그러는 거구나. 그죠? 날마다 감정을 해결하지 않으면 이건 폭탄으로 저장되는 거예요. 에? 그래서 나에게 은혜를 못 주고 응답을 못 주는 거예요. 이제 안락하고 행복해졌을 때 그 처리를 어떻게 할 건가도 주님이 계산하시거든요. 그죠? 제호바트 만군에, 제호바트는 원령은 자바합니다. 그죠? 자연을 억압하는 권능, 그죠? 하나님의 지배권, 그죠? 고전 히브리에 가보면 천군 전사 군대를 사용하다, 태양과 별을 사용하다, 하늘의 무리들, 그죠? 이거 제호바트 만군이에요. 히트본의 너희는 잘 생각해봐라. 그죠? 이게 잘 생각해봐라. 이건 무슨 뜻이냐면 지각하면 노련해져라 이런 뜻이에요. 노련해져라. 너 휴직 수십 년 동안 얻어맞고 환경한테 그렇게 얻어맞고 또 얻어맞으려고. 왜냐? 만군의 여호와이기 때문에 자연을 억어해. 너 오던 거 내가 다 중단시켜. 준다는 거 다 중단시키고 지금 여름에 눈이 와. 그죠? 계시록 16장 11절에는 10,000달란트 우박이 내린다고 그랬죠. 그죠? 10,000달란트 우박. 요그마한 것만 맞아도 머리 뚫어져요. 머리 뚫어져요. 그러면 우리가 설교할 때 10,000달란트 우박 맞는다니까. 상처 꽉 받아버려갖고. 강단에서 내려오는 거는 지성소에서 내려가는 거기 때문에 거룩해요. 그냥 받아들이면, 그죠? 에스겔은 세속적인 말로면 지랄 같다고 그러잖아요. 근데 지랄 같은 에스겔의 머리카락을 붙잡고 예루살렘 성전에 그발 강가에 있는 에스겔을 데리고 와요, 이렇게. 아, 난 이거 보고, 야, 내가 지랄 같은 것도 괜찮은 거구나. 착각도 자유지만. 에? 그러면서 자꾸 주님 성품 담기를 기도해야 되는 거예요. 시킨 거 안에서도 화 안 내게 도와주세요. 에? 내 문제가 아니잖아요. 가슴은 아프지만. 그죠? 그러면 여러분, 처방이 뭐냐 그랬더니 믿음을 빌려주는 거래요. 에? 그 사람은 그것조차도 모르고 수만 가지 중에 이걸 뭘 어떻게 해야 될지 모르니까 몰라 이런데요. 곰처럼 몰라 나도 몰라 그죠? 그런데 그걸 딱 정해준 게 믿음을 빌려주는 거래요. 이렇게 요거만 하면 다 연결됩니다. 그죠? 그런데 최고 싫어하는 처방을 주세요. 고분고분하고 막 이런 처방이 아니고 내가 고민도 해보고. 그런데 고민하는 순간 이거는 제우스 막내 아들 카이로스로 가가지고 순식간에 대물이 되고 발에 날개 달려서 도망가 버리고 칼을 잡고 잘라버리고 저울에 달아서 불합격시키고 그래요. 제우스의 아버지잖아, 크로노스는.
대지의 여신 가이아 플러스 우라노스가 결혼을 해가지고 누가 났어요? 크로노스가 난 거예요. 그죠? 크로노스가 났습니다. 제우스 아버지예요. 자, 그래서 널 잘 생각해봐라. 이건 뭐라고 그랬죠? 노련해져라. 에? 성질이 나가지고 막 부랴부랴 막 과거고 불러오고 너 고생 참 많이 해야 돼. 그러니까 성경을 왜 우리가 안 읽습니까? 임상실험한 거를 내가 참고를 안 하려고 그러는 거예요. 그죠? 아, 여기서 내 문제를 발견해야 되겠다. 에? 만군의 여호와는 내가 못 이기시는 분이구나. 자연을 오가는 분께서 나를 금방 30년 가게끔 머리 세고 그냥 안 세고 싶어도 다 세고 기운 빼놓고 아, 나도 자연으로만 여기는구나. 하나님 인격을 안 여기고 날 고랑에 막 고난의 구렁텅이에 집어넣는 거 보니까 내가 돌도 아닌데 어디 막는구나. 나를 가지고 어디를 메우는구나. 에? 천소만 메우나? 막 이렇게 회개를 해야 돼요. 깨달음을 믿음화 시키는 것을 응답이라고 그래요. 에? 그러니까 예배 시간에 율법으로만 예배 드리면 깨달음이 전혀 없어요. 그렇게 하면 죽인대요. 그러면 아, 그렇게 한 것이 나에겐 뭐가 있는가? 에? 그렇게 한 걸 내가 뭐가 있는데 채워받으면 나를 그냥 억어해 버리는데 에? 억어해 버리고 뭐라고 그랬어요? 하나님의 지배권. 하이야 멋멋이 되다. 하이야 절대용법. 그죠? 바보 용법 접속사. 아무리 기도하고 별짓을 다 해도 안 해주시는 거예요. 억어해버리면. 에? 아무리 저축을 해봐요. 억어해버리면 소용없어요. 믿음을 저축하고 거룩을 저축하고 순종을 저축하고. 그죠? 영적인 것이 저축이 되어지면 이게 뭐가 되어지죠? 믿음이 되어져요. 믿음이 되어지면 믿음이라는 거는 천국과 우주와 내 삶을 압축해갖고 저금 통장에다 딱 넣어놓는 것처럼 내 심장이나 내 위장이나 내 폐에다가 믿음으로 딱 이게 보관이 되기 때문에 걱정이 안 되는 거예요. 에? 걱정은 심장, 폐, 위장 이런 데로 들어와요. 그래서 끄끄거리잖아요. 걱정하면. 머리가 아파야 되는데 머리가 아픈 것보다도 속이 안 좋잖아요. 그래서 여러분 이 예배 시간에 다 해결받기를 바랍니다. 아멘. 그래서 한번 보면요. 이건 뭐예요? 맨입니다. 빈입니다. 빈. 잘 생각해보고 너희는 잘 생각해보고 동사 히트 파일 형 명령형 남성 2인칭 복수. 히트 파일 뭐라고 했죠? 재기 반복 강압형. 생각을 한 번만 오는 것이 아니라 잘못 생각했다면 다시 하라는 거예요. 반복을 해서. 에? 성질 날 때는 그렇게 결정하고 말잖아요. 죽으면 말지 뭐 한 번 죽지 마. 죽을 때 어렵다니까요. 최고의 복은 죽음의 축복이에요. 죽음이 순식간에 해결해주면 얼마나 사랑하는지 모르는 거예요. 결제를 하려고 했다 말라고 했다 하려고 했다 말라고 했다. 이게 문제지. 에? 에. 그래서 이 빈이라는 것은 리팔령으로 보면은 어떤 거라고요? 분별이 있는, 총명한, 신중한 이런 것입니다. 그래서 이 잘 생각하는 것이 뭘로 번역되느냐 하면 정직하다. 잠언서 21장 29절. 정직은 뭐라고 했죠? 군. 뭐라고 해서 똑바로 서다. 바로 가다. 정직이 어디에 나오죠? 복 있는 사람. 시편 1장 1절에 아시레이 하이시. 아시레이는 이게 정직이에요. 에? 체면도 뚫고 간다. 장애물도 뚫고 간다. 난처함도 뚫고 간다. 해사도 뚫고 간다. 감정도 뚫고 간다. 이게 정직이에요. 하이시 장모마. 그 뭐라고 했죠? 전혀 치료가 불가능한 병의 상처인 그 사람이 뚫고 가는 것을 뭐라고 그런다? 복이라고 그런다. 그렇죠? 복이라고 그런다. 왜냐? 정직이라는 거는 거짓말로 위장할 수는 있어도 정직은 어떻게 고칠 수는 없어요.
정직이라는 것은 팩트를 현실화시키는 거니까요. 자, 그래서 시트 파일령이 강조 영역이요. 왜 가래우 불러. 개정용법 접속사 왜 동사 가래형 명령형 남성 2인칭 복수. 불러 이 말은 뭐예요? 가라 소명하다. 그죠? 축하하다. 그러니까 하나님이 부르면 다 축하할 일이 생겨요. 하나님이 부르면. 하나님은 공식적으로는 교회에서 부르고 비공식적으로는 사회에서 불러요. 너 저거 보이지? 그죠? 네가 해 저거. 그죠? 칼령이니까 능동사역형이라고 그러죠. 명령형이니까 진짜료가 해야 되고요. 남성 2인칭 복수. 라메 코네 노트. 그죠? 뭐를 보라는 거예요? 조상 났을 때 우는 여자 직원들을 불러라는 거예요. 이게 뭐예요? 또 해결 못하니까 대신 누구라도 좀 해결을 해야 되는데. 왜냐면 하루에 200만 원씩 눈물 흘리면서 회개하는 분 4명 불렀는데 200만 원씩 4명 부르니까 800만 원, 5명 부르니까 1000만 원이야. 그러니까 1000만 원 나가고 계산해 줄 때 회개가 될까요, 안 될까요? 이왕이면 내가 흘리면 되잖아. 근데 저 사람이 흘렸기 때문에 내 감정은 안 씻어졌어. 중보기도 약점이 이거예요. 중보기도는 뭐라고 그랬죠? 그 사람 심령을 파가지 않고 사건을 가져가서 하나님하고 단독 회담을 해요. 하나님 제가 믿음 빌려주고 강제로 해결시키고 막 어떻게 해서라도 할 테니까 하나님 이거 좀 해결해 주세요. 에? 네가 할 수 있겠냐? 하지요. 또 지난번에도 못했잖아. 말 잘 안 들어요. 그럼 내가 말 잘 듣게끔 조금 뭐 해줄까? 아직은 아닌 것 같은데. 에? 여러분 이제 중보기도로에 들어가면 주님하고 입씨름하질 않아요. 에? 그분이 뭐가 문제에서 이렇게 됐습니까? 뭐가 문제에서 이렇게 말을 안 듣습니까? 뭐가 문제가 돼서 이렇게 교제가 안 됩니까? 뭐가 문제가 돼서 저하고 관점이 다릅니까? 에? 중보기도는 제가 이제 70민족 두 교회를 놓고 기도하는데 이제 6개월째 기도하잖아요. 카톡 기도로. 시작하면 되는 거예요. 그리고 저는 기도를 어떻게 응답받느냐면 지루하면 응답이 다 된 거예요. 에? 기도에서 이제 지루하면 응답이 다 된 거예요. 근데 하나님은 받아줬는데 거기가 안 받은 거예요. 에? 하나님은 받아주셨어요. 그리고 환경도 슬쩍슬쩍 보여주고 이렇게 해줬는데도 그쪽에서 감지를 못하는 거예요. 이게 중보기도라는 게 참 어려워요. 그래서 제가 카톡 기도를 해주면서 아멘 어가라. 에? 그죠? 아멘은 읽어보고서 이거는 나한테 엄청 좋은 기도구나. 그럼 마음이 열려요, 안 열려요? 그렇죠. 그러니까 시작이 반이라고. 영적인 것은 시작을 하면 성령님이 이끌어가요. 에? 그리고 막 귀찮고 힘들면 내가 마귀한테 시험 들은 거야. 에? 에. 기도는 너무너무 쉬워서 안 하는 거예요. 그죠? 입으로, 마음으로, 가슴으로 연합해서 하는 걸 기도라고 그러는데 이렇게 기도를 하면 환경 기도를 시켜요. 어려운 거 꽝 갖다 놔요. 그럼 그때서 기도하기 시작하는 거예요, 이제. 그죠? 목사님이 그거 하라고 그랬는데 여태까지 제가 안 해가지고 이제 하나하나 시작하는 거지, 이제. 에? 왜냐하면 믿음이 없을수록 기도를 안 해요. 믿음이 있는 사람은 예민해가지고서 기 소리만 나도 깃발 갖고 오지 않고 기도 가지고 와요. 왜냐하면 기도를 해야 피난처를 주시고 피할 길을 주시잖아요. 에? 라메 코네 코비 네 노트 라메 코비 노트 곡하는 부녀들 울고 돈 받는 자들 그죠? 울고 돈 받는 자들. 그러면 여러분을 놓고 기도해 주고 나서 안 올라가면 나는 돈 받는 거예요. 에? 상금 받는 거예요. 기도 누가 해준다고 자랑할 필요도 없고. 왜냐? 모든 신앙생활은 관점이 하나님하고 나예요. 관계에 불분리 천사 리가 있느냐 없느냐.
천국하고 결합 불분리 전치사 빼가 있느냐 없느냐? 에? 회개라는 장소 절대 불분리 전치사 민 절대 분리 전치사 민 이게 있느냐 없느냐? 그거 하지마 하면 그건 징그러워야 되거든요, 이게. 그죠? 여러분 군뱅이 이렇게 양념해 놓고 먹으라면 이렇게 입에서 침이 막 팍 나와요? 그렇잖아요. 어? 그러면 환경이 어려우면 이렇게 나와야 되죠. 자, 의역은 고가는 분열을, 그죠? 고가는 분열을. 신약 시대 때는 남자도 여자도 고겠는데 이때는 여자들만 한 거예요. 그죠? 상여 뒤를 쫓아가면서 고가는 사람들이 있었잖아요. 나인성 과부, 아들 나갈 때 예수님이 섞어라! 하고서 거기 상여에다가 안수기도 하잖아요. 청년아 일어나라. 그러니까 하나님의 주권사상이 이런 거예요. 에? 애잔한 마음으로. 누구 때문에? 엄마 때문에. 엄마 혼자 어떻게 사느냐는 거지. 원형은 구운입니다. 원형은 구운이에요. 관계 불분리 전치사 리 라메 코네 노트 이것은 뭐예요? 관계 불분리 전치사 리예요. 어떤 관계 불분리 전치사 리? 이 사람 아버지가 죽은 것이 내 아버지가 죽은 것처럼 울어야 돼. 그죠? 중보기도가 그런 거예요. 아유 되게 말도 안 들으니까 적당히 하시고요. 이게 아니고 내 문제라고 생각하고 기도하는 거예요. 내 문제라고 생각하고 기도했는데 안 변하니까 조금 약간 화가 나려고 하는 거지. 에? 에. 자기 문제인데 지금 자기 문제가 지금 민물처럼 집채만한 것이 오는데도 못 보니까요. 어? 쓰나미처럼 꽉 와버리는데 남유다 왕국한테 지금 쓰나미처럼 바벨론에서 확 와버리는데 그래서 청년들 다 결혼 못하게 만들어 놓고 흩어버린다고 그랬잖아요. 에? 관계 불분리 전치사리 정관사 단모마 단모마니까 그죠? 이 곡하는 사람이 날마다 돈 다 이 사람 다 줘버려야 되잖아요. 에? 근데 교회에서 죄종사에는 장모마지. 에? 거지 됐다고 기도 딱 끊으면 똑같지 내가 급수가. 에? 주니어 뺀탕급 난 헤비급이고 저기 주니어 뺀탕급이니까 팔짝팔짝 뛰는 거야. 막 이런데 저 혼자 다 뛰다가 까불어. 그러면 신앙에는 급수가 있거든요. 에? 저기서 그 말 한다고 해서 이 말하면 이 급수가 똑같은 거야. 그럼 하나님이 이래 같이 빡치게 해버려. 똑같은 이름 하나. 손 들고 있어 바깥에 나가서. 또 장난치지. 의자 들고서 써. 그죠? 의자 들고도 장난치니? 하나 더 올려. 여러분들. 응? 동사 PL형이니까 동사니까 사건이에요. 누가 죽은 거예요. 울어야 될 사건이니까. PL형이니까 자기가 알아서 울어야 돼요. 능동강압형이니까. 막 중보기도 될 때 막 밑갈 맞고 성질나고 이러면 이게 PL형이 안 되는 거예요. 가슴이 쩌릿쩌릿하고 왜 몰라. 아휴 소라도 알겠다. 그래서 손은 착하기라도 하지. 눈도 크고 눈도 적은 사람들이 보지도 못하는 사람들이 왜 그럴까? 네. PL형이 거고요. 분사니까 정관사는 단모마지만 분사니까 그죠? 한텀이란 말이에요. 중보기도 한 번 운다고 해가지고 할렐루야 하면서 이렇게 변한다면 얼마나 좋겠습니까? 아니 오늘 시켰는데 내일 오고 왔어. 얼마나 감사하겠습니까? 근데 내일 만나도 꼼짝이 없는 거예요. 이렇게 보니까. 어? 믿음에는 눈치도 들어있거든. 이렇게 하는 말, 상태, 복장, 뭐 관계 이런 거를 보면 다 와요. 어? 다 온다고 얘기해요. 제가 그게 안타까운 거예요. 그렇게 임상실험을 구약은 6,000년 동안 하고서 잘못하면 지옥 간 사람도 많고 고난받은 사람도 많고 성공한 사람도 많은데 굳이 성경의 방법을 줘도 이거를 집어치고 자기가 좋은 방법으로 왜 할까? 지식도 없으면서 어? 맨날 그러고 하지도 않은 지식 자랑만 하고 에? 자랑하는 걸 싫어하세요. 하나님은
겸손하게 저는 이거를 깨달았습니다. 그럼 깨달았다는 말에 이 사람들이 환장하는 거야 이제. 내가 뭐를 또 여기 내가 읽어보고 깨달을까? 그게 은혜예요. 사실만 기록해놓으면 그게 율법이에요. 사람들은 율법을 싫어하거든. 분사, 완료, 여성, 복수, 원령은 군, 악기를 치다. 그러니까 자기가 아낀 거예요. 슬픈 생각을 해 눈물이 나지. 그죠? 여러분 설정을 이렇게 해놔야 되잖아. 잘 됐을 때, 안 됐을 때를 설정을 해놓고 감정을 이입을 해서 주님의 감정을 불러오고 주님 만나고 이렇게 해서 그죠? 에라 잘 됐다. 내가 말 안 들으니까 저거는 저렇게 돼. 이게 아니잖아요. 에? 중보 기도로 들어가면 무서워요. 에? 아무것도 모르는 사람들이 주사 안 아프게 놔주세요 그러지. 그냥 아프게 맞는 게 제일 나아요. 자, 그래서 피엘력은 애도의 노래를 부르다. 그래서 장례 지낼 때는 이렇게 곡을 붙여서 하잖아요. 그래서 통곡하다, 슬프다, 곡하다. 예레미야 9장 11절, 슬피, 역대하 35장 25절, 고전 11에 가보니까 애가를 부르다. 슬퍼하는 슬픈 자들이 사별의 시를 읽다. 사별의 슬픔으로 시를 읽다. 이것이 뭐라고요? 곡하는 거예요. 에? 우레보네 아위엘 하가모트. 그리고 그녀들이 왔다. 그죠? 왔다. 들어왔다. 계속용법 접속사 우 동사 가령 미완료 여성 3인칭 복수 웨엘 또 왔다. 전치사입니다. 이거는 전치사가 상당히 중요해요. 그래서 전치사가 하하가모트 지혜로운 부녀들이 왔다. 지혜로운 부녀들이 왔다. 의역은 신중하고 슬기로운 여자들. 그죠? 정관사, 단모마, 형용사, 여성 복수. 그러니까 지혜라는 것은 형용사이기 때문에 형용사는 어떤 형질을 말하는 거잖아요. 지혜는 순식간에 지혜스럽잖아요. 고난과 연단으로 다듬어진 성품. 그죠? 네. 거기서 지혜가 나와요. 예전에는 감정을 다스리지 못했잖아요. 이제 감정을 다스리는 거예요. 어떻게 살라고. 그죠? 감정은 좋은 감정은 모를까 이 쓸데없는 감정이에요. 에? 감정이 많은 사람이 늘어져 또. 에? 늘어지고 결단도 못해 또. 증오심만 높지. 그죠? 그러니까 감정보다는 감동이 좋은 거잖아요. 감동은 항상 손해예요. 내가 먼저 해야지. 이게 감동이거든요. 에? 내가 조금 먼저 가서 먼저 해야지. 이게 감동이에요. 이모션이 감동이 뭐라고 그랬어요? 조건 따지지 않고 바깥으로 튕기쳐 나가다. 그죠? 손이 계산하지 않고 그냥 시작하는 거예요. 이게 감동이에요. 하하가모트 정관사 단모마. 그러니까 지혜도 그때그때 받아야 되는 거예요. 왜냐? 한 번 써먹은 건 마귀가 알아. 지혜는 원령은 하캄입니다. 그죠? 하캄에서 호쿠마로 갔거든요. 바다 하캄에서 이래 됐어요. 고전 히브리 가보니까 세상사에 대한 신중함, 악한 행위의 행동을 금하다. 이것이 뭐라고요? 지혜라고요. 지혜. 분별하다. 신중함과 영리함, 경건한 영리함의 기술. 그러니까 지혜는 경건해야 어떻게 되죠? 영적인 기술을 터득해요. 퓨뉴마라는 거 마 결정을 세상 거로 오면 귀신이 해준 거고, 왜 귀신도 퓨뉴마로 번역됐으니까. 마태복음 8장 28절에는 귀신이 레기온이라는 2,000마리 때 6,000마리 때 군대 귀신을 퓨뉴마로 기록합니다. 그죠? 그래서 나 안 오는 거로 결정은 성령님은 하라고 그랬는데 안 오는 거로 결정한 건 귀신마예요. 귀신 퓨뉴마. 그죠? 내가 손해보고 힘들어서 하는 거는 퓨뉴마 성령마예요. 행동결과부사 전미요. 그죠? 왜냐? 그거를 안 하면 막 불안해서 견딜 수가 없어. 그런 마음을 줘요, 이제. 전에는 이제 굉장히 느긋했거든. 뭐 세상에 뭐 젖 먹어 막 이러면서 살았는데 그게 아닌 것 같아. 가만히 생각해 보니까. 에?
그러니까 막 불안해. 막 콩당콩 가슴도 막 뛰고 막 그래. 형용사는 언제나 행위보다는 성질을 의미합니다. 행위는 가끔씩 한 번씩 한다고 지혜로운 게 아니에요. 그건 어떻게 다 맞춘 거지. 그건 어떻게 다 맞춘 거고, 이 지혜라는 형용사는 행위보다는 성질을 강조하는 거예요. 신들의 속성을 인간에게 주는 재능을 말하는 거예요. 에? 신들의 속성을 인간에게 주는 재능. 이런 사이가 되면 어떤 사이가 되냐면 은혜 나눈 사이가 되는 거예요. 은혜는 메타노니아가 회복이 된 거예요. 회개가. 메타라는 건 뭐라고, 회개는? 멀어졌던 걸 조금 더 가까워지고 조금 더 가깝고 조금 더 가까워지고 조금 더 가까워지고, 사건을 주님하고 나하고 사이에 놓지 않고 환경을 주님하고 나하고 놓지 않고 하나가 완전히 된 상태를 뭐라고 그래요? 은혜고 회개예요. 그러니까 감정이 생길 필요가 없죠. 뭐가 꼈을 때가 삼각관계가 되는 거예요. 이게 삼각관계가 왜 그러냐, 저는 노력하지 않고 또 질투하는 거야 이거. 그죠? 성령님은 내 믿음대로 되라 이거잖아요. 이 믿음은 없는데 열심성이 있는 거를 율법이라고 그래요. 바울이 이런 거예요. 바울로 이제 결론을 내립니다. 죄가 많은 곳에 은혜가 깊으니라 그래. 자기는 율법으로 사는 거를 다 죄라고 친 거예요. 바울이 율법으로는 사람 잡아다 죽인 게 이것이 잘못이 아니에요. 율법 시대라. 에? 그런데 율법은 다 율법으로 해버리고 나도 율법으로 해야 되거든요. 이 죽인 수법이 다 유대인을 죽였으면 바울 자신도 자기도 죽어야 되거든. 가만히 로마서 7장에 이렇게 생각을 해보니까, 왜요? 자기하고 똑같이 데리고 오거든 로마인들이. 에? 로마인들이 지식이 많죠. 부자죠. 뭐 이런 권세 세도가죠. 그러니까 한마디도 안 질라고 그러거든. 그게 뭐예요? 니들 그게 다 죄야. 이제 나처럼 야, 내 말에 회개를 넣으면 너 눈은 안 멀어. 귀도 안 멀고 간질도 안 하고 그 소리예요 이게. 야, 내가 이거 안 하다가 이거 고집부리다가 내가 그냥 담에석에서 완전히 박살났잖니. 찬란한 빛이 떠오르는데 나만 비치냐 왜? 뭐라고 말씀하는데 왜 나만 들리냐? 그렇게 고백하는 거예요. 그래서 바울이 철천수 한이 됐던 게 뭐냐면 사도가 안 된 거. 예수님의 종 된 나 사도 바울은 자칭 사도야. 그래서 마지막에 9번째 병이 뭐라고 했죠? 열등의식. 아, 내가 조금만 더 먼저 회개했더라면. 여러분, 아무나 기동되는 게 아니에요. 아무나 하늘나라 기동되는 거 아니에요. 목사 됐다고 기동되는 거 아니에요. 너 내 맘 알아? 예, 조금 알아요. 그러니까 하나님 마음을 많이 하려면 급할 필요도 없고 부러운 것도 없고, 누가 뭐라고 하면 대화가 안 되면 말해야 되는 거예요. 대화가 안 돼. 대화가 이렇게 보면은 요렇게 저렇게, 이게 대화가 자기 수준 가지고 갖고 와서 대화를 하려고 하기 때문에 거기다 맞춰주고 현상 유지해야지. 그래서 저분 구원 받았어요? 이렇게. 여러분들 기도할 게 뭐냐면 내 상금이 뭘로 정해졌어요? 내 죽음이 어떻게 정해졌어요? 이거를 물어봐야 돼요. 잘난 체 해봐야 다 소용이 없는 거예요. 주님이 심 빼놓으면 다 소용. 어제만 그냥 쫙 건강했다가 아주 쌩쌩했다가 오늘 심 빼놓으면 끝이거든요. 에? 알면 우리가 얼마나 알겠어요. 그런데 원전 처방이 최고라고 봐요. 은사 처방은 나서면 또 힘이 세져가지고 나를 이겨버려. 에? 아니 치료해줘봐요. 그러려고서 그랬다고 이렇게 하면서. 에? 그래서 예수님이 이 돌을 떡덩이로 만들려고 그랬잖아요. 그게 은사권이거든. 에? 은사는 소용이 없다는 거예요. 다른 데도 다 나타나니까 뭐 우리 못하는 거예요. 못하는 것도 해. 작두도 타. 그게 무슨 소용이 있냐 이거죠. 그게 바울이 그 소리야. 에? 고린도전서 13장이 바울이 그거야. 고린도 교회는 남을 위해서 불태워 죽는 그런 신앙도 있다는데
너 나무로 해서 불 때 죽는다 할지라도 사랑이 없으면 다 헛거야. 사랑은 이 세상의 사랑이 아니고 하나님이시거든요. 하나님 마음. 응? 하나님 마음. 그러니까 하나님 마음을 가지고 살아가니까 상처가 하나도 없는 건 아니고 상처는 덜해요. 저분은 저렇게 그냥 놔두시는구나. 저분은 내가 이렇게 기도해도 운명을 저 정도밖에 안 늦었구나, 믿음에. 그래서 운명한테 치는구나. 에? 여러분, 운명을 이기는 게 신앙이잖아요. 운명을 이기는 게 뭐예요? 순종입니다. 에? 순종하면 운명을 그냥 다 이기고 가요. 이리 오너라. 그러니까 물이라는 운명을 이기고 베드로가 저복저복 하잖아요. 그런데 내가 물을 이기네 헐 동시에 빠지잖아요. 신의 도에 대한 경험에서 나온 감각기술. 신의 도에 대한 경험에서 나온 감각기술. 그러니까 창세기부터 계시록까지 이렇게 우리가 연단을 받잖아요. 에? 그래서 오늘 이제 예레미야 시대 때 배경을 좀 설명하려고 하니까 이렇게 가버렸는데 다음 시간에 하겠습니다. 왜냐하면 우리가 배경사를 알아야 믿음이 생겨져요. 에? 사진 찍는 것처럼. 여러분 영화 볼 때 영화를 암송하는 사람은 없잖아요. 배경을 알으니까 아 그때 누가 나오고 다음엔 누가 나오고 이러지요. 사랑하는 여러분, 예수님은 짧은 생에 33년 동안 이 땅에 오셔서 험악한 꼴을 다 당하시면서 능력을 부르면 다 편안하게 사심에도 불구하고 그렇게 안 살으셨습니다. 왜냐하면 비천하게 오신 사명이 있었기 때문에. 이 땅에서 너무 행복하고 너무 완전하고 막 이렇게 살라고 하는 거는 조금 하나님 앞에 죄송스러워 70민족의 기도. 그죠? 앞으로는 점점 생활의 지배를 받아서 예배를 등한시하고 신앙을 등한시하거든요. 그래서 지금 저는 뭐를 깨달았냐면 노아의 방주를 100년 만들었기 때문에 내 후손들 100년 앞날을 내다보고 기도를 해줘야 돼요. 그래도 가인의 후손들은 안 들어와요. 노아의 방주에. 가인의 후손들은 에? 잘 살고 멋있고 고집세고 풍부하고 이런 분들은 잘 안 믿으려고 그러잖아요. 가인의 후손들이라. 에? 오늘도 기도하다가 십자가로 감정을 다 뭉개버리고 그죠? 엉킨 거는 다 회개로 풀으시고 그게 상당히 나에게 왔어요. 메타라는 관계전치사가. 메타노니아. 에? 모르니까 숨기고 얘기하는 거거든요. 모르니까 숨겨봤댔자 죄를 숨기는 거기 때문에 언젠가는 그 죄가 나한테 보복하거든요. 아 이런저런 사정이 있어서 못 갔습니다. 빨리 가겠습니다. 이렇게 한다든지 이 처방을 내려주면 있잖아요. 내 문제잖아요. 에? 이제 기도를 해주다가 포기 단계가 뭐냐면 이제 할 수 없다 이러면 포기 단계로 들어가는 거예요. 여러분들. 정직한 고백이면. 에? 그 전에는 막 뭐라고도 하고 막 그래요. 이렇게 막 걱정이 되니까 하는 거거든. 여러분 걱정되면 잔소리가 좀 심해져요. 에? 설교는 잔소리거든요. 그죠? 잔소리가 뭐예요? 큰 사건이 아니고 자그마한 것 때문에 무너지는 거 이거. 그죠? 자그마한 거 받아들이지 않은 이게 무너지는 거. 에? 우리가 뭐 직접 대놓고 예수님을 부인하는 게 있어요? 뭐가 있어요? 에? 그런 거는 안 하는데 조그마한 거를 내가 못하고 가요. 에? 조그마한 거에 가랑비에 여러분 옷 젖는다고 그러잖아요. 괜찮다고 그러는데 집에 가니까 다 젖은 거예요. 에? 오늘도 기도하다가 감정 다 해결하고 6,000년 전에 임상실험까지 다 해서 완벽하게 우리에게 주셨잖아요. 말씀을. 이 말씀을 주셨는데 이 말씀을 다 처방을 가지고 가셔서 다 해결받기를 축복합니다. 아멘.